연통 이격거리 미준수. 실내 단간 연통은 벽난로를 가동하면 매우 뜨거워집니다. 실내 간의 이격거리를 지키지 않고 벽체나 천장과 가깝게 설치하면 열이 축적되면서 벽이 그을릴 수 있습니다. 특히 젖은 장작을 사용하여 연통 안에 클레오소트, 타르 찌꺼기가 쌓인 상태에서 가동을 하게 되면 연통 안에서 불이 붙으면서 침리 파이어가 일어날 수 있습니다. 실내 벽체와 연통이 가까우면 화재로 이어질 수 있습니다. 이격거리 꼭 지켜야 합니다.